সিলেটো কারেন্টর সাতানি কুনু লাখানউ কমের না। গেছে কয়দিন থাকি খুব গরম পড়ছে, এর লগে আরো বাড়ছে কারেন্টর সাতানি। টাউনো কারেন্টর হালত যেলান খারাপ, এর থাকি বেশি খারাপ গাঁও অকলো। কত বিলর লাগি কারেন্ট আইলেও থাকে না বেশিরভাগ সময়। কারেন্টর পেরেশানি মাইনষর জানর উফরেদি উঠি গেছে। বিদ্যুৎ উন্নয়ন বোর্ড সিলেট বিভাগর চিফ ইঞ্জিনিয়ার মোহাম্মদ আব্দুল কাদিরে কইছইন, যতখান কারেন্ট দরকার অতখান সাপ্লাই মিলের না, যে কারণে ইতা জাতর সমস্যা চলের। আর মানুষরও কষ্ট বাড়ছে। এর বাদেও সামনর কয়েকদিনর ভিতরে ই সমস্যার সমাধান অইবো করি আশা দিছইন তাইন। সিলেট টাউনর কয়েকজন মাইনষে কইছইন, গেছে কয়দিন থাকি কারেন্টর সাতানির কারণে তারা খুব পেরেশানির মধ্যে আছইন। কায় কারবারও বালা মতে করা যার না। কারেন্টর ই নাটকর কারণে ঘরর কাজ কামও ঠিক মতে করা যার না। বারে বারে কারেন্ট নেওয়ার কারণে বাসা বাড়িন্তর ইলেকট্রিক জিনিসপত্র নষ্ট অর। মাছ, মাংস, তরি তরকারিও রাখা যার না ফ্রিজো। কারেন্টর সাতানির কারণে মাইনষর জীবনো অশান্তি আইছে। হুরুতা আর মুরব্বি অকলর কষ্ট অর বেশি। ব্যবসায়ী আরো কয়েকজনে অভিযোগ করছইন, একে তো গরম, এর মাঝে কারেন্টর সাতানি, দিনর বেশিরভাগ সময় কারেন্ট থাকে না। ইলান আর কয়েকদিন চললে কায় কারবার সাঙ্গ উঠি যিবো। টাউনর এক বেটি মানষে কইলা, কারেন্টর সাতানির কারণে ঘরে বাইরে অশান্তি আরম্ভ অইছে, ঘরর কুনু কামও ঠিক মতো করা যার না, ট্যাঙ্কিত পানি তুলা যার না, গরমর কারণে উন্দালো যাওয়া যার না। কারেন্ট না থাকলে ঘর দুয়ারর কত জাতর কাজ কামর সমস্যা অয়, ইটা বুঝানি যাইতো নায়। টাউনর আরেকজন জ্ঞানী গুণী মানষে কইছইন, সিলেটর মানষর কষ্ট কুনুদিনও কমে না। নানান জাতর কারণ দেখাইয়া মানুষরে পেরেশানির মধ্যে রাখা অইছে। কুনু সিস্টেম ছাড়াউ কারেন্টর ই সাতানি চলের। ইকটার একটা স্থায়ী সমাধান দরকার। সিলেটর বড় বড় নেতা অকল আর প্রশাসনে মিলিয়া ই সমস্যার সমাধান করা উচিত। বিদ্যুৎ অফিস থাকি খবর লইয়া জানা গেছে, সিলেট বিভাগো পল্লী বিদ্যুৎ আর ওয়াপদা মিলাইয়া 22 লাখর লাখান কাস্টমার আছে। সিলেটো গেছে কাইল বুধবার 550 মেগাওয়াট কারেন্টর চাহিদা থাকলেও সাপ্লাই দেওয়া অইছে 350 মেগাওয়াট। মেইন জাগা থাকি কারেন্টর সাপ্লাই ঠিক মতো দেওয়া অইলে ই সমস্যা থাকলো না নে। সামনর কয়েকদিনর ভিতরে প্রোডাকশন বালা অইলে সাপ্লাই বাড়বো করি জানা গেছে। বিদ্যুৎ না থাকার কারণে তো ব্যবসা টোটালি বন্ধ। বিদ্যুতের দিয়েই তো ব্যবসা চলে। বিদ্যুৎ যদি না থাকে তো ব্যবসা পরিচালনা করা সম্ভব না। সরকারকে বারবার একটা জিনিস বুঝাতে চাই, আমরা জনগণ যারা আছি, বিদ্যুতের কষ্টটা না দিয়ে অন্য কোনো কষ্ট দিক, আমরা মেনে নেব, কিন্তু বিদ্যুৎটা এখন মানুষের প্রয়োজনীয় একটা জিনিস, যেটার জন্য ব্যবসা টোটালি বন্ধ, ব্যবসা নাই বললেই চলে। আমরা বিদ্যুৎ বিল তো প্রতি মাসেই পে করতেছি। আগে যেখানে 1500 টাকা বিল, সেখানে 3500, 4000 টাকা বিল পে করতেছি, তারপর কেন বিদ্যুৎ আমরা পাবো না? আবেদন জানাচ্ছি সরকারকে যে বিদ্যুৎটা যে কোনোভাবে হোক আমাদেরকে দেওয়া হোক। এই কারেন্ট নিয়ে আমরা কি করব? আমরা তো মহা বিপদে পড়ে আছি। না চলছে আপনার এসি, না চলছে আপনার কোনো ধরনের ফ্যান। যতটুকু আমরা পাচ্ছি, ততটুকু পাচ্ছি আপনার এই আপনার তেলের জেনারেটর। এই তেলের জেনারেটর দিয়ে আমরা কতটুকু আমরা এই শোরুম চালাবো? শোরুমের ভিতরে আমরা থাকতে পারছি না। ধরেন একবার কারেন্ট যাচ্ছে, 1 ঘন্টা, 1.5 ঘন্টা, 2 ঘন্টা নাই। এরপরে কারেন্ট যখন দিচ্ছে, তখন বোঝা যাচ্ছে কোনো সময় 20 মিনিট থাকে, কোনো সময় আধা ঘন্টাও থাকে।